ธิดาลาวยิ้มเป้ยเป้ยบ่หยุด เพราะดีใจหลาย มีเอฟซีแฟนคลับส่งสิ่งนี้มาให้กับน้องธิดาลาว สวัสดี สบายดี เอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม คลิปนี้มีเรื่องราวข้อมูลข่าวสาร ความใจดี ความเอื้อเฟื้อเผื่อแผ่ของบรรดาเอฟซีแฟนคลับ ของพ่อๆ แม่ๆ ของน้องธิดาลาว ยามใดกะฮักกะหอม อีดูสงสารน้องธิดาลาว มีแนวกินดีๆ ก็อยากฝากให้น้อง มีของดีๆ ก็อยากให้น้องได้ใส่ พากันซื้อแล้วก็ฝากมาให้ ล่าสุดมื้อคืนนี้นี่เอง น้องธิดาลาวได้ควักเอา เป็นเขาเอิ้นว่าหยังเกาะ เป็นสร้อยคอกสร้อยคอ เครื่องแต่งเครื่องประดับ ให้กับสาวหมอลำหั้นนะ สาวหมอลำทุกๆ คนจะต้องได้ทุ่มทุนมหาศาล เพื่อจะซื้อของประดับแบบนี้ เวลาที่ตนเองใส่ชุดเพชรไปขึ้นเวที ก็จะบ่ได้หน้าลา จะมีชุดเพชรเหลื่อมมายิบมายับ มีทั้งสร้อยคอ มีทั้งปิ่นปักผม โอ้ย มีทั้งเข็มขอกเข็มขัดสัมมาปิ มาร่วมกันอยู่ในครั้งนี้แล้ว นั่นหมายความว่าน้องธิดาลาวจะบ่ได้ซื้อชุดเครื่องเพชรดังกล่าวนี้แล้ว มีเอฟซีแฟนคลับซัพพอร์ต 100 เปอร์เซ็นต์ เจบ่าวลาวเคยเว้าแล้วว่า ถ้ามีกระแส ถ้ามีชื่อเสียงโด่งดัง อยากได้ชุด คนก็จัดให้ อยากได้เครื่องเพชร คนก็จะเอาให้ อยากได้เครื่องนุ่งธรรมดา คนก็จะเอาให้ อยากได้มือถือ อยากได้นั่น อยากได้นี่ นู่นนี่นั่น เอฟซีแฟนคลับหากจะเอามาให้เจ้า ขอเพียงแต่เจ้าเอ่ยปากว่าอยากได้ ในที่สุดมื้อนี้น้องธิดาลาวก็เป็นแบบคือเจบ่าวลาวเว้าเป็นที่เรียบร้อยแล้ว อันที่หนึ่ง ชุดที่จะทำการแสดง กะมีห้างฮ้านเสื้อผ้าชุดดัง จัดให้แล้วทั้งหมดคือสี่ชุด ได้มาแล้วชุดหนึ่ง เห็นบ่ล่ะ บ่ได้ซื้อบ่ได้จ่าย คือเขาสนับสนุนเขาซัพพอร์ต มาบัดนี้เครื่องเพชรเครื่องประดับ เอฟซีแฟนคลับกะซื้อให้ส่งมาให้เป็นที่สำเร็จเสร็จสิ้นแล้ว อันนี้คือความมหัศจรรย์บ่ งึดบ่ เงินอยู่ในถุงเขา เฮ็ดจั่งใดเขาคือควักเงินมาซื้อข้าวซื้อเครื่องซื้อของ แล้วเอามาส่งให้น้องธิดาลาว น้องธิดาลาวเห็นแบบนั้นก็ดีอกดีใจ ควักสิ่งของเหล่านั้นออกมายายเต็มพื้นเฮือน เว้านัวหัวม่วนกับอ้ายเค โอ้ย อ้ายเคว่าขอใส่นำแน่นะ ว่าซั่น เอาจักอันสองอัน เอามาเหน็บใส่หัวแน่ กิ๊บหั่นน่ะ ท่านผู้ชม เอฟซีแฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ วินาทีน้องธิดาลาวเห็นชุดเครื่องเพชรเครื่องประดับ ดีใจปานใด ให้ไปเบิ่งคลิปนี้ แล้วจึงมาพ้อกันในช่วงต่อไป พี่เคทำหน้ายังไงนะ เดี๋ยวนะ แล้วความจริงเปิดเผยเลย เปิดหัว ความสติก็เด้ขึ้นเบิดนี่ทั้งหน้านี่ เป็นหัวหน้าเลย เป็นหัวหน้าทั้งหน้าเลย บาดนี้ โอ้ เอาสินั่นแหละ ห้องเสียงลงเลยบาดนี้ เพราะว่าหน้าเหลืองอ่องต้องปานลง โอ้ย เขาทำท่าซื่อ ๆ คือแต่ว่ายังไงหนูก็บ่ดีใจไง แต่ว่างานนี้มันเอาคืน หนูเลยเอิ้นขวัญให้ มาเด้อขวัญเอ้ย ตบหลังบักแฮงๆ ไง มาเด้อขวัญเอ้ย เอ้ย งานนี้นี่เอาคืนนะ ขวัญมันบ่ได้ไปตอนอันนี้หรอก ขวัญไปตอนหนูเอิ้นขวัญให้ตบหลังบักแฮง มันตกใจ มันเจ็บติ มานี่ มานี่ เข้าไปในเฮือนครัวกัน ย่างย่องๆ ไปปังนี่บัดนี้ บ่ได้สิทีหน้าหนูเลย ก็ได้ยินอยู่เสียงพวกหนูไปนะ ได้ยินอยู่ แต่ว่าทำกับข้าวอยู่ มันก็เลยไม่ได้ตั้งใจ ยังไปเอากันอีกรอบอยู่ เอ๊ะ เดี๋ยวก็แจกเยอะ ไม่ใช่เขาไปแจ้งอาอีกอยู่ แต๋วแตกกับ แต๋วแตกกับแม่เคแล้ว ฟังดีๆ งานนี้มีเอาคืน เอาคืนไปนะ เอากับผู้เฮ็ดนั่นเนาะ นายเค เอาคืนเอาคืน ระวังดีๆ เถาะหนูน่ะ บ่แม่น สิติมันมีฝูง มันมีหมู่ สิแบบนี้ ว้าย ก็ลองเบิ่งซะแล้ว เฮ้ย มาแล้วเรียนน้ำดอกว่ะ นั่งแก้คนเดียว มาแล้วเว้า สิโทรไปฟ้องแม่นุชเลย เอา อ้ายเดี๋ยวฮอดแล้วเจ้า เจ้าห้ามร่วมมือกับผมเด้ ร่วมมือกับผมนี่เจ้าโดนโลด ความแตก เด้ หนูก็สิโทรไปบอกแม่เก๋นำ เออ แม่เก๋ คือบอกแม่เก๋ว่าไง จิ๊บเก๋เอ้ย จิ๊บเก๋ บัดนี้มึงเอ้ย บัดนี้พ่อเคตายแท้ๆ เห็นบ่ล่ะทุกคน แล้วก็พ่อภูศรีวิไลก็ได้ถ่ายรูปนี่มาแล้วก็มาโพสต์เคลื่อนไหวว่า อันนี้พ่อแม่นหยังเนาะ เจบ่ลาวอ่านภาษาตัวนี้บ่ได้ พ่อพรหมคิงนกบ่นี่ พ่อพรหมคิงนก หรือพ่อพรหมกิ้งนกนี่แหละ ท่านผู้ชม คันผิดก็ต้องขออภัยเด้อ อ่านบ่ถืกอีหลี ส่งเครื่องประดับมาให้ลูกสาว เบิ่งท่ายิ้มโลด อวดหมู่คักขนาด ก็คือว่าแหละ เว้าตามซื่อว่า ตอนสมัยน้องธิดาลาวอยู่ประเทศลาว อยู่บ้านนอกคอกนา กว่าจะได้เครื่องประดับแบบนี้ แล้วก็ซื้อครั้งหนึ่งบ่ได้ซื้อหลายแบบนี้เด้ ซื้อดำชิ้นสองชิ้น อันนี้ป๊าโธ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 ป๊าโธ่ ประมาณ 30 กว่าชิ้น ท่านผู้ชม มีทั้งสร้อยคอ มีทั้งสายคอ สร้อยข้อมือ มีทั้งตุ้มหู มีทั้งกิ๊บเกิบกัด คือว่าครบสุด ท่านผู้ชม FC แฟนคลับ นี่คือความฮักความแพงที่ FC แฟนคลับแสดงออกที่มีต่อน้องธิดาลาว เดี๋ยวข้อยสิไปอ่านความคิดความเห็นเบิ่งดูว่า FC แฟนคลับคิดจั่งใดเนาะ คนนี้บอกว่าแบ่งแม่นุชใช้นำแน่เด้อ ว่าซั่น คนนี้บอกว่าได้หลายคัก สุดยอด คุณเธอพอใจมากจ้า ว่าซั่นเด้ ขอบพระคุณผู้ใหญ่ใจดี ว่าซั่น ผู้นี้ก็เป็นพี่น้องชาวลาว บอกว่าได้หลายแท้อีหล่า แบ่งพี่ไอซ์กับพี่ปรารถนาแด่เด้อ ว่าซั่น คนต่อมาบอกว่าถ้าทำดีของมันมีเอง แม่นๆๆๆ มันสิมาเอง ไร้เดียงสา ว่าซั่น สุดยอดมากครับ ว่าซั่นเด้ นี่คือส่วนหนึ่งของคำคิดเห็น FC แฟนคลับน้องธิดาลาว เมื่อเห็นผู้ใหญ่ใจบุญซื้อเครื่องประดับยกชุดให้น้องธิดาใช้ไปตลอดปี บ่จำเป็นต้องได้ซื้อใหม่อีกแล้ว ในช่วงฤดูกาลที่จะมาถึงนี้ เสื้อผ้าหน้าผมก็ได้จากเอื้อยอาอาย เอื้อยอุ๋งอิ๋ง แล้วก็มีร้านเสื้อผ้าชื่อดังตัดให้ ชุดเครื่องประดับก็ได้จากพ่อฮักท่านนี้ สรุปรวมแล้วน้องธิดาลาวออกแต่เสียงคอ ใช้แต่เสียงคอ ฮ้องขับกล่อมให้บรรดา FC แฟนคลับก็เพียงพอแล้ว เครื่องนุ่งของต้อน FC แฟนคลับหากจะซัพพอร์ตให้เอง สุดยอดมาก เอา สำหรับคลิปนี้ขอฝากฝังเนาะ FC ของน้องธิดาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว ฝากกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาหาเจบ่าวลาวก็ได้ หรืออยากส่งกำลังแรงใจให้น้องธิดาลาว ก็สามารถส่งผ่านช่องเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี